พี่น้องไปลองชุดแต่งงานกันแล้ว สัน วงศ์สะท้อนกับแพรวพราว แสงทอง พากันไปลองชุดพรีเวดดิ้ง พี่น้องเอ๋ย ขี่รถไปนำกัน แพรวพราวก็ว่าไปลองชุดพรีเวดดิ้งกันงับ ว่าซั่น ขี่รถไป แพรวก็ถ่ายคลิปไป ไปลองชุด ไปลองชุด พี่น้องเอ๋ย บัดแต่ไปฮ้าน แพรวพราวก็เขียนว่าจังซี่ล่ะ ในที่สุดความฝันดั่งเทพนิยายของเราก็ได้เริ่มต้นขึ้นแล้ว ครั้งแรกกับการลองชุดพรีเวดดิ้ง ว่าซั่นว่า ครั้งแรกกับการลองชุดพรีเวดดิ้งดั่งเทพนิยาย ว่าซั่น ทางวงศ์สะท้อน สัน วงศ์สะท้อนมาเขียนว่าจังซี่ล่ะ เห็นรอยยิ้มของเจ้าสาวในวันนี้ หัวใจผมก็ยิ้มตาม วันนี้คืออีกวันหนึ่งที่พรลิขิตพาเราสู่ความสุข เพราะเราได้ลองชุดเจ้าบ่าวเจ้าสาวด้วยกัน วันสำคัญกำลังใกล้เข้ามาเรื่อยๆ และเมื่อถึงวันนั้นผมเชื่อว่าเขาจะยิ้มกว้างที่สุดและมีความสุขในแบบของเรา ว่าซั่น ถ่ายรูปผู้สาวเพิ่นยิ้ม น้องแพรวพราวยิ้ม พี่น้องเอ๋ย ยิ้มอย่างมีความสุขเนาะ ก่อนหน้านี้ก็เศร้ามาโดนเติบติ สัน วงศ์สะท้อนเข้ามานี่ล่ะ จั่งเริ่มมีรอยยิ้ม พี่น้องเอ๋ย บัดนี้ก็เขียนอีก คุณสันก็ได้ เริ่มแล้วเจ้าสาวของผม ว่าซั่นว่า เริ่มแล้วเจ้าสาวผม เริ่มลองชุด เริ่มลองชุด พี่น้องเอ๋ย โอ้ย ใส่ชุดใดก็ผู้งาม คนลาวผู้งามอยู่ แพรวพราวลาวหุ่นดี ลาวบ่อ้วน พี่น้องเอ๋ย เสร็จแล้วมื้อแลงบ่ แพรวพราวก็มาเขียนโพสต์ไปรับลูกๆ มารับลูกๆ หลังเลิกเรียน เด็กๆ ก็ชอบของเล่นในสนาม เล่นต่อกับเพื่อนๆ ที่โรงเรียน เพื่อนและผู้ปกครองก็น่ารัก มีขนมมาแบ่งปันกันที่สนามเด็กเล่นตลอด เอ็นดูความน่ารักของเด็กน้อย ว่าซั่น ไปรับน้องนาริตะ น้องโตเกียวนำกัน พี่น้องเอ๋ย ไปลองชุดพรีเวดดิ้ง ใกล้แล้ว ใกล้มื้อใกล้เวนแล้ว พี่น้องเอ๋ย บรรดาเอฟซีแพรวพราว บรรดาเอฟซีสันก็เข้าไปแสดงความรู้สึกดีใจนำเด้อ ขอให้มีความสุขเด้อ โดยเฉพาะเอฟซีแพรวพราว เห็นแพรวพราวมีความสุขกับความมีความสุขนำ อยากให้แพรวพราวยิ้ม ว่าซั่นว่านั่นน่ะ อยากให้แพรวพราวสดใส ฟังเสียแพรวพราวเนาะ ฟังบ่มักกะ โอ้ย มีความนั่นความนี่เป็นธรรมดาของคนอยู่คนละฝั่ง เอ้ย กูสิท่าเบิ่ง มันสิอยู่นำกันได้จักน้ำ จักหน่อยอีเฒ่าเขาก็หนีมึงหลายอีเฒ่า จักหน่อยเขาก็ปอกลอกมึง คนฟังคนบ่ชอบ พี่น้องเอ๋ย เว้าพื้นแพรวพราวนี่ ฝั่งที่รักก็รัก ฝั่งไม่รักฝั่งไม่ชอบก็ โอ้ย หาแนวมาว่าจุจีจุจีเนาะ อันฝั่งที่เพิ่นบ่ชอบก็ได้ ตั้งแต่ฮ้างหย่าปะกันใหม่ๆ แล้ว ออกจากกันใหม่ๆ ก็เห็นลาวไปอันนั้นอันนี้กับผู้ชายผู้นั้นผู้นี้แน่ กับลูกน้องลาวแน่ กับเพื่อนร่วมงานแน่ ก็โยงว่าเป็นผู้ชายลาวเบิดเด้ ก็โพสต์ว่าให้ลาว เอ้ย อีนายอันนี้จะแม่นมันใส่ผู้ชายเปียง ปีหนึ่งมันใส่ผู้ชายไปจักคนเนาะ จั่งซี้ล่ะ คนมันคอสละเอียวเขี้ยว ว่าซั่นว่าลาวเด้ ตอนแรกๆ พี่น้องเอ๋ย บัดที่สุดลาวก็มาชี้แจงว่าผู้นั้นบ่แม่น ผู้นั้นเป็นเพี้ยน ผู้นี้เป็นอันคนร่วมงานอะไรทำไม ในที่สุดเรื่องผู้ชายก็เงียบไป บัดเงียบไปปุ๊บก็มีความเว้าจั่งซี้ล่ะ มันเฒ่า ผู้ใดสิเอามัน เฮ้ย หนังยันเต็มเสพแล้ว บ่เบิ่งสังขารเจ้าของ ผู้ใดสิเอามันอยู่นั่น มันเฒ่าพอเหี่ยพอแห้งแล้ว ว่าซั่นว่า บัดบ่มีข่าวผู้ชายก็ได้ บัดสัน วงศ์สะท้อนเข้ามาบัดนี้เนี่ย ก็คนชอบก็ชอบ คนบ่ชอบก็จ้องอีก โอ้ย สละเขาสิมาต้มเอามูลเอามั่งเอาสมบัติที่หาได้มาน่ะ มันสิแปนมิลิน เขาสิต้มเอาเงินมันเบิด จักหน่อยได้เงินมันก็ไป เขาก็ไป สิปาอีเฒ่าเซเวอยู่นั่นละ ว่าซั่นว่า คนที่ชังพี่น้องเอ๋ย ธรรมดาของสัตว์โลกเนาะพี่น้องเนาะ มีคนฮักคนชัง ถ้าเฮาชังเฮาก็อยู่ซื่อๆ เฮาบ่ต้องไปว่าเขาดอกพี่น้อง โดยเฉพาะการไปเม้นไปเขียนน่ะ เสี่ยงต่อการเข้าคุกการเข้าตารางเด้อ ข้อยบอกให้พี่น้องเอ๋ย คันเฮาบ่ชื่นชอบเฮาก็เลื่อนผ่านเท่านั้นตั๊วเนาะ ปล่อยให้เขาชื่นชมชื่นชอบกัน มาย้องยอมาอวยพรให้กันซั่นตั๊วเนาะ คันเจ้าสิแต่งการแต่งงานกัน เฮาก็ไปอวยพรให้กัน ให้ฮักกันแพงกัน จนถือไม้เท้ายอดทองกระบองยอดเพชร เบิ่งแยงกันไปจนแก่จนเฒ่าเด้อ ซั่นตั๊ว ไปอวยพรนั่นน่ะ เว้าพื้นอนาคตบ่มีผู้ใดส่องซอดดอก ว่าเขาเจ้าสิอยู่นำกันได้จักปี บ่ว่าตั้งแต่คู่นี้ ตั้งแต่คู่ของเจ้าอยู่เฮือนอยู่ซาน เจ้าอย่ามั่นใจว่าสิอยู่จนฮอดเฒ่าฮอดแก่ อนาคตบ่มีผู้ใดส่องซอด แต่ความปรารถนาของสู่ผู้สู่คนที่มีความหวังดีต่อกัน ก็คือให้ฮักกันจนถือไม้เท้ายอดทองกระบองยอดเพชรเด้อ เว้าพื้นว่าสิอยู่ฮอดใดนั่นแล้วแต่บุญ นำสร้างวาสนานำส่ง เอาแต่บุพเพสร้างนำกันแต่ปางก่อน เทิงปางนี้พร้อม เฮ็ดบุญคู่กันแท้มาไว้โดน ส่ำใด เฮ็ดนำกันมาได้ส่ำใด มันก็ได้ส่ำนั่นล่ะ เฮ็ดบุญร่วมกันมา ทำบุญร่วมชาติ ตักบาตรร่วมขันมาส่ำใด มันก็ได้ส่ำนั่นล่ะ เอาแต่บุญสร้างนำกันแต่ปางก่อนมาชาตินี้กัน แล้วแต่บุญสร้างแต่ปางกี้ก่อนหลังพุ้นล่ะพี่น้องเอ๋ย เฮาไปอวยพรเขาก็อวยพรฮักกันแพงกันไปซั่นตั๊ว ก็เฮาบ่เห็นดีกับเขา เฮาก็ผ่านเท่านั้นตั๊วเนาะ สิแวะเข้าไปด่าเฮ็ดหยัง นั่นละ เว้าถึงการไป อันพรีเวดดิ้ง ไปถ่ายรูปแต่งงานของแพรวของซัน พี่น้องเอ๋ย จักหน่อยล่ะ สิฮอดมื้อสันวันชอบ มื้อประกอบวันดีนั่นน่ะ ก็ฮักกันแพงกันล่ะพี่น้อง เขาบ่อวยพรผู้ใดฮ้างอย่าปากันดอก ให้ฮักกันอีหลีนั่นล่ะพี่น้องเอ๋ย ให้ดูแลกันไปจนเฒ่าจนแก่พุ้นละ เอาที่สุดเท่าที่บุญซุมเจ้าทำมาได้ร่วมกันล่ะ ให้ค้ำให้คูณเพิ่มพูนไพศาลบริวารพร่ำพร้อมคนน้อมนับถือ เงินคำอย่าได้ขาดมือขาดถุงขาดไถ่ ให้ได้อยู่บ้านหลังใหญ่ปราสาทเงินปราสาทคำ ข้อยข้าแห่นำพ่อหมื่นพ่อแสน สายนิ่งสายแน่นฮักกันฮอดเฒ่าเด้อ ตราบเท่าเฒ่า 100 ปี 1000 ปี เป็นผัวฮั่งเมียมี ผัวหมั้นเมียยืน ทุกวันคืนจงอยู่สวัสดีด้วยข้าเถิน พากันสร้างแต่คุณงามความดีให้คนชื่นชมนิยมชมชอบเด้อ ให้ชนะมารทั้งปวง ความดีย่อมชนะมารทั้งปวง พุทธเจ้าว่านั่นน่ะ ให้หันหน้าไปใส่แต่ทางดี ความดีย่อมชนะมารทั้งปวง เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ